ซื่อหยังก็ซื่อตา นายรัก นามสกุลหยังตา ไชยคีรี เออ บ้านอยู่ไสตา บ้านหินตั้ง บ้านหินตั้ง หมู่ 3 หินตั้งหมู่ 3 ครับ เออ อยู่ทางใดหินตั้งหมู่ 3 น่ะ ทางบ้านเลยมันทัดไปนาสี เลยนาสีไป อ๋อ ตำบลนาสี เชียงคานพุ้นน่ะ ครับ โอ้ ขึ้นตำบลนาสีเนาะ เป็นหยังแนวเป็นเอารีแลกซ์มาทานี่ เจ็บวะ เจ็บใด เจ็บหัวเข่าอะ เจ็บหัวเข่า ครับ หม่องใดนี่ หม่องหัวเข่าโจ หัวเข่านี่ละ หม่องนี่ติ ครับ จักมื้อมันเป็นนี่ สามสี่มื้อ ปาดติโถ ย่างบ่ได้อะ อาการมันเจ็บ ย่างบ่ได้เลย ย่างบ่ได้ โอ้ย เดี๋ยวให้ลูกให้เมียจม โอ้ย ปานนั้นพุ้นติ ย้ายขาก็ได้ จมย้ายเอา ย่างบ่ได้เลย ครับ เออ บัดนี้เฮ็ดจั่งใดจั่งฮู้รีแลกซ์ รีแลกซ์ฮู้จากไส ผู้ใดบอก อ้าว ได้ยินลุงจ่าโฆษณา ลุงจ่าโฆษณาว่า รีแลกซ์นี่ดี ทาแข้งทาขา เจ็บแข้งเจ็บขาดี เดี๋ยวก็เลยให้เมียนั้นเขียนใบโทร เออ เขียนเบอร์โทร ให้โทรไปหาเพิ่น นะ แล้วเพียงแต่มาทาจักมื้อนี่ อ๋อ ทามานี่สองมื้อแล้ว สามมื้อกับนี่แล้ววะ สามมื้อกับนี่ติ ครับ แล้วมันเป็นแนวใดนี่ ทาแล้วเป็นแนวใด อ๋อ ตา แขนดีละ เซา แขนละ เพราะว่า โอ้ย ย่างได้ละ เอาย่างได้ ครับ ได้วางไม้เท้าติบัดนี้ วางไม้เท้าแล้วว่า โอ้ ก็หันบ่แท้เทีย เออ ไปได้ ไปได้ แต่ก่อนไปบ่ได้ดี ไปบ่ได้ดี ดีใจบ่ตา โอ้ย ผมดีใจปานได้ขึ้นสวรรค์พุ้นแล้ว ลุงจ่ามาเปิดมาทานนะ เออ คันมันยาลุงจ่านี่ โอ้ย จักจั่งใดยำได้เซา มันแพงบ่นี่ 300 บาทแพงบ่ตา โอ้ย ผมบ่แพง บ่แพงจักดี บ่แพง 300 บาทบ่แพง ดีดิ คันบ่ดีเฮก็ว่าแพงแนว เออ เอา ขอบคุณหลายๆ เด้อตาเด้อ ครับ ให้ส่วงให้เซา ครับ เออ เอา สวัสดีครับ